नमाज ये तो सिर्फ 10 मिनट का काम है और हज या उम्रा करना सिर्फ 10 दिन का काम है। पूरे महीने भर के रोजे रखना सिर्फ 30 दिन का काम है। कलमा पढ़ना तो सिर्फ 30 सेकंड का काम है। ज़कात देना है तो बस 2 मिनट का काम है। जेब में हाथ डाला निकाल कर दे दिया, बस चंद मिनट और चंद घंटों का काम है। 24 घंटे का इस्लाम क्या है? 24 घंटे का इस्लाम हमारा अखलाक है, हमारा किरदार है, हमारा अदब और झुकाव है, हमारा रिस्पेक्ट देने का तरीका है और हमारा किरदार ही ये दलील देता है कि हम एक सच्चे और वेल एजुकेटेड मुसलमान हैं। भले ही आप अपनी लाइफ में आगे बढ़ जाओ, पैसा, दौलत, शोहरत आप लोगों की लाइफ में सब कुछ मिल जाए, लेकिन अगर आपका कैरेक्टर सही नहीं है, अगर आपका अखलाक सही नहीं है, तो अल्लाह की नजर में आप पूरे इस दुनिया के लिए सबसे बड़े गरीब इंसान हैं। उसी जगह अगर कोई एक गरीब घराने का बेसहारा बेचारा इंसान है जिसके पास पैसा तो नहीं है लेकिन उसका कैरेक्टर, उसका किरदार अव्वल दर्जे पर है, टॉप लेवल पर है, तो वो इस दुनिया का सबसे बड़ा अमीर इंसान है, सबसे बड़ा मालदार इंसान है, क्योंकि वो लोगों से बदले में पैसे नहीं कमाता, वो इज्जत देकर इज्जत कमाता है लोगों से। এই হাদিসটা আপনার মাকে বলবেন, আপনার বোনকে বলবেন, আপনার মেয়েকে বলবেন, আপনার স্ত্রীকে বলবেন। এই হাদিসটা যদি কারো হৃদয়ের মধ্যে গেঁথে যেতে পারে তার দ্বারা অন্যায় করা সম্ভব না। একটু এই কথাটা না বললে জাস্টিস হবে না। রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মেরাজে গিয়েছিলেন, আপনারা জানেন। তিনি মেরাজের রাতে অনেক অলৌকিক জিনিস দেখেছেন, নবীদের সাথে সাক্ষাৎ করেছেন, ইভেন আল্লাহর সাথে কথা বলেছেন, আল্লাহর নূর দেখেছেন। এই সময় সবাই তাকে হাসি মুখে সম্বর্ধনা জানিয়েছিল। যার সাথেই দেখা হয়েছে তার সাথেই তিনি হাসি মুখে অভ্যর্থনা তাকে জানিয়েছে, আসসালামু আলাইকা আইয়ুহান নবী, সবাই বলেছে হাসি মুখে। একজন মালাক, একজন ফেরেশতা তাকে দেখে হাসেননি, একজন। আপনারা কি জানেন রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অবাক হয়েছিলেন। তিনি বলেছিলেন যে ইয়া জিবরিল, ওর চেহারাটা এত গম্ভীর কেন, সে আমাকে দেখে হাসছে না কেন, তার মুখে হাসি নাই কেন? জিবরিল আমিন বলেছেন যে না মালিক, তার নাম মালিক, সূরা যুখরুফের মধ্যে আছে, তার নাম মালিক। যেদিন থেকে আল্লাহ জাহান্নাম সৃষ্টি করেছেন সেদিন থেকে তাকে জাহান্নামের দায়িত্ব দিয়েছেন, অর্থাৎ জাহান্নামের হেড অফ